హాయ్ అండి. నేను ఈరోజు చికెన్ లెగ్ పీసెస్ ఫ్రై చేస్తున్నానండి. చికెన్ లెగ్ పీసెస్కి కావాల్సిన ఐటమ్స్ అండి: పసుపు, ఉప్పు, కారం, ధనియా పౌడర్, గరం మసాలా పౌడర్, పెరుగు, అల్లం వెల్లుల్లి పేస్ట్, టమాటా సాస్, నిమ్మకాయ అండి, ఒక ఉల్లిపాయ, 4 పచ్చిమిరపకాయలు, పుదీనా ఆకులు గుప్పెడు. చికెన్ లెగ్ పీసెస్ అన్నీ ఇలా కటింగ్ చేసుకొని పెట్టుకోవాలండి. కొంచెం కట్ ఉండాలి, ఎందుకంటే మసాలా మొత్తం దీంట్లో వెళ్ళి పీస్ బాగా మంచిగా ఉప్పు కారం లోపల వరకు వెళ్తుంది అనమాట. లేకపోతే చప్పగా ఉంటుంది కదా, అందుకని ఇలా కట్ చేసుకుని తెచ్చుకోవాలండి. చికెన్ పీసెస్ అన్నీ బౌల్లో తీసుకొని దీంట్లో నేను ఇప్పుడు 2 స్పూన్స్ సాల్ట్, కొద్దిగా పసుపు, ఈ చికెన్ పీసెస్ 10 వరకు ఉన్నాయండి అన్ని పీసెస్, అందుకని కారం కూడా నేను కొంచెం ఎక్కువ వేస్తున్నాను. ఒక 3 స్పూన్స్ కారం వేస్తున్నాను. అండ్ గరం మసాలా ఒక స్పూన్ అండి, అల్లం వెల్లుల్లి పేస్ట్ 3 స్పూన్స్, ఒక హాఫ్ చెక్క నిమ్మకాయ చెక్కను రసం పిండుకోవాలండి. కొద్దిగా పుదీనా వేసుకొని 4 పచ్చిమిరపకాయలు వేసుకోవాలి. పెరుగు ఒక 3 స్పూన్స్ వేసుకొని కలుపుకోవాలండి. ఇవన్నీ బాగా మంచిగా మిక్స్ చేయాలండి. అన్నీ బాగా కలిసేలా మిక్స్ చేసుకుంటే బాగుంటుంది. ప్రతి పీసెస్ని మంచిగా అన్నిటికీ వచ్చేలా మసాలా మొత్తం పట్టేలా మిక్స్ చేయాలి. అన్నీ మిక్స్ చేసుకున్నాక అండి ఒక హాఫ్ అన్ అవర్ అలా వదిలేయాలండి. దాన్ని హాఫ్ అన్ అవర్ తర్వాత మనం ఇంకా వీటిని ఫ్రై చేసుకోవాలి. స్టవ్ మీద మూకి పెడుతున్నాను అండి. దీంట్లో ఆయిల్ వేసుకుంటున్నాను. ఆయిల్ వేసుకున్నాక ఆయిల్ బాగా వేడిన తర్వాత మనం ఒక్కో పీస్ నెమ్మదిగా దాంట్లో పెట్టాలండి. ఒక్కో పీస్ నెమ్మదిగా వదలాలి. ఆయిల్ నేను ఎక్కువ డీప్ ఫ్రై లాగా మరీ ఎక్కువ వేయట్లేదండి, కొంచెం సరిపడా వేస్తున్నాను. కొంచెం ఒక సైడ్ కాలిన తర్వాత మళ్ళీ నెక్స్ట్ తిప్పుకొని ఇంకో సైడ్ కాల్చుకోవటం సరిపోతుందండి. మరీ ఎక్కువ ఆయిల్ వేసుకుంటే ఆ ఆయిల్ మొత్తం వేస్ట్ అయిపోతుంది తర్వాత, అందుకని చెప్పేసి నేను ఎప్పుడు ఇలాగే చేస్తానండి. పూర్తిగా డీప్ ఫ్రై చేయను, ఆయిల్ ఎక్కువ వేసేసి ఇలా వేసుకుంటే మనకి ఆయిల్ కూడా మిగిలిద్ది, ఎక్కువ ఆయిల్ కూడా పట్టకుండా మంచిగా ఫ్రై అవుతాయండి. ఇది మనం కొంచెం సిమ్లో పెట్టుకోవాలండి.
ఫుల్లో పెట్టుకుంటే లోపల పీస్ సరిగా ఉడకదు. అందుకని మనం సిమ్లో పెట్టుకొని ఉంచుకుంటే కొంచెం 10 మినిట్స్కి ఒకసారి మనం ఆ ముక్కని మనం కొంచెం తిప్పుకుంటూ ఉంటే సరిపోతుంది. ఇది చూడండి, కొంచెం బ్రౌనిష్ వచ్చేసింది, కింద నుంచి కనిపిస్తుంది కదా. ఇప్పుడు మనం ఫ్లిప్ చేసుకోవాలి, వీటిని కొంచెం తిప్పుకోవాలి. ఇది గిన్నె కొంచెం టైట్ అయిపోయింది, చిన్నగా అయిపోయింది కాబట్టి ఒక్కోదానికి తగలకుండా తీస్తున్నాను. ఇలా అన్నీ ఫ్రై చేసుకున్నాకండి తీసి పక్కన పెట్టుకోవాలి. ఈ ఫ్రై ఇంకా ఇప్పుడే అవ్వలేదండి. ఇది కొంచెం గ్రేవీగా, కొంచెం స్మూత్గా, కొంచెం జ్యూసీగా, కొంచెం ఇంకా అంటే క్రిస్పీగా కూడా ఉంటుందన్నమాట. మన లెగ్ పీసెస్ ఫ్రై కొంచెం వెరైటీగా ఉంటుంది. ఇది చాలా బాగుంటుందండి, టేస్ట్ అదిరిపోతుంది. ఇప్పుడు చూడండి, ఇది మళ్ళీ నేను ఇంకో మూకుడు పెట్టుకున్నాను. దీంట్లో కొంచెం ఆయిల్ వేసుకొని ఉల్లిపాయ ముక్కలు, పచ్చిమిరపకాయ ముక్కలు వేసుకొని కొంచెం ఫ్రై చేస్తున్నాను. ఇవి కొంచెం దోరగా ఫ్రై చేసుకోవాలండి. మనం ఇందాక ఫస్ట్ స్టార్టింగ్లో మనం అన్నీ కలిపి పెట్టుకున్నాం కదండి, గ్రేవీ చికెన్ ముక్కల్లో. మనం ఫ్రై చేసేటప్పుడు ఆ గ్రేవీ కొంచెం కింద మిగిలిపోయి ఉంటుంది కదా, ఆ గ్రేవీని అనమాట ఇది. చూడండి ఎంత గ్రేవీ మిగిలిందో. ఈ గ్రేవీ మొత్తం మనం టేస్ట్ మొత్తం పోయినట్టే కదండి. ఇప్పుడు ఈ టేస్ట్ మొత్తం రావాలంటే మనం ఇదంతా ఇలా ప్రాసెస్ చేసుకుంటే మనం పీసెస్ చాలా అదిరిపోతాయి అన్నమాట టేస్ట్లో. బాగా ఉడకనివ్వాలి ఇది. మనం గ్రేవీ బాగా ఉడికితే అప్పుడు దీంట్లో మనం ముక్కలు వేసుకుంటే బాగుంటుంది.
ఈ మసాలా మొత్తం మంచిగా ఆయిల్ పైకి వచ్చే వరకు ఉడికించాలండి. కొంచెం కొత్తిమీర అండ్ టమాటా సాస్ 2 స్పూన్స్ వేసుకొని కలుపుకోవాలండి. మసాలా మొత్తం దగ్గరికి వచ్చేసింది కదా, ఇప్పుడు మనం పీసెస్ అన్నీ వేసేసుకుందామండి దీంట్లో. ఇలా మొత్తం దగ్గరికి వచ్చేలా మొత్తం చేయాలండి. ఇది ఎప్పుడవుతుందా ఎప్పుడు తిందాం అన్నట్టు ఉంది కదా, చాలా బాగా అనిపిస్తుంది కదండి. మీరు కూడా ట్రై చేయండి ఇంట్లో, చాలా బాగుంటుందండి. మామూలు పీస్ ఫ్రై చేస్తానండి అది కొంచెం గట్టిగా అనిపిస్తుంది. ఇలా అయితే మనకి పైనుంచి కూడా మనకు కొంచెం మెత్తగా అనిపిస్తుంది, జ్యూసీగా ఉంటుంది, చాలా బాగుంటుంది. ఇది నేను మా ఫ్రెండ్ వాళ్ళ ఇంట్లో ఉన్నానండి. అందరూ కలిసి ఒకే చోట, నేను మా ఫ్రెండ్ అంజలి, గీత అందరం ఒకే చోట ఉన్నాము. సో మేము కొంచెం అన్నీ మంచిగా ఎంజాయ్ చేద్దామని, ఎంజాయ్ అంటే డిన్నర్కి రెడీ చేసుకుంటున్నామండి. ప్రతి పీస్ మసాలాతో ఉంది, జ్యూసీగా అనిపిస్తుంది. ఇప్పుడు ఇది మనం ప్లేట్లో తీసేసుకుందామండి. అన్ని పీసెస్ ఇప్పుడు మనం ప్లేట్లో తీసేసుకుందాం. ఇదిగోండి ప్లేట్లు తీస్తున్నాను. చూడండి ఎంత బాగున్నాయి, అసలు చూస్తుంటే అసలు ఎలా అనిపిస్తుంది, ఎప్పుడు తినాలా అనిపిస్తుంది కదా, ఎంత బాగున్నాయి చూడండి. ఇదేనండి మన జ్యూసీ లెగ్ పీసెస్ ఫ్రై అండి. మన జ్యూసీ లెగ్ పీసెస్ ఫ్రై రెడీ అయిపోయింది. మసాలా లెగ్ పీసెస్ ఫ్రై చాలా బాగుంది కదండి, మన లెగ్ పీసెస్ జ్యూసీ ఫ్రై. మీకు నచ్చితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.